몸이 보내는 신호, 무시하면 큰일 나는 증상 3가지 정리해 드릴게요. 첫 번째는 기침입니다. 기침이 계속 난다. 감기인 줄 알았는데 2주 넘게 안 멈춘다. 그럼 폐렴, 결핵, 신장 이상을 의심해 봐야 합니다. 특히 미세먼지 많은 날 외출이 많았거나 면역이 떨어졌다면 더 조심하셔야 해요. 두 번째는 호흡 곤란입니다. 평소엔 괜찮았는데 조금만 걸어도 숨이 차고 가슴이 답답하다면 심장에 이상이 생긴 신호일 수 있어요. 심혈관 질환은 증상이 작게 시작되니 꼭 병원 가서 확인받아야 해요. 세 번째는 체중 변화입니다. 별다른 이유 없이 갑자기 살이 빠지거나 늘어난다면 갑상선 문제 또는 암초기 증상일 수 있습니다. 특히 6개월 안에 체중의 5% 이상 변화가 있다면 반드시 진료를 받아보셔야 합니다.